ఈరోజు మాకు పెళ్లి పిలుపొచ్చిందనమాట. అంటే వెళ్ళి కూడా 2 డేస్ అయితుంది. మీరు చూసేటప్పటికి 2 డేస్ లేట్‌లో పోస్ట్ చేస్తున్నాను. ఆ రోజు మార్నింగ్ 11:30కి ముహూర్తం అయితే మేము 11కి వెళ్దాం అనుకున్నాము ముహూర్తం టయానికి. బట్ యాజ్ యూజువల్‌గా లేట్ అయిపోయింది. బండి మాత్రం నేను హైదరాబాద్ నుంచి వచ్చాక అస్సలు మొరాయిచ్చేసింది. స్టార్ట్ అవ్వలా. దట్టు ఆ రోజు వర్షం పడిపోయిందనమాట. మేము వెళ్ళేటప్పటికి ముహూర్తం కాస్త అయిపోయి అందరూ ఫోటో సెక్షన్‌లో ఉన్నారు. ఇంకా మమ్మల్ని ఇన్వైట్ చేసిన గెస్ట్‌తో మాట్లాడుతున్నాం అనమాట. వాళ్ళ అమ్మగారిని కూడా ఇంట్రడ్యూస్ చేస్తున్నారు. ఇద్దరు మ్యాచింగ్ ఏసుకున్నారు. ఇంకా కొంతసేపు అయిన తర్వాత ఫోటో సెక్షన్‌కి అయితే వెళ్ళిపోయి ఆశీర్వదించేసి హ్యాపీ మ్యారీడ్ లైఫ్ అని చెప్పి భోజనం సెక్షన్‌కి అయితే వచ్చేసాము. నాకు యాక్చువల్లీ నేను ఆ రోజు లాగిన్‌లో ఉండాననమాట. సో లంచ్ టైంకి వెళ్ళి కంప్లీట్ చేసుకున్నాము. విస్తరాకులు వేశారు. ఇది కూడా నీట్‌గా ఉండింది. నా ప్లేట్ కూడా నువ్వే వాష్ చేయనంగానే చేసేసారు. మాల్పూర్ పెట్టారు. నేను స్వీట్స్ ఎక్కువ తిన్ను. బట్ తను తింటారని చెప్పి త్రూఅవుట్ ఫంక్షన్ హాల్ అంతా క్యారీ చేశాను ఆఫ్టర్ లంచ్. 2 డేస్ అవుతుంది. స్టిల్ ఇంకా ఇంట్లో అలాగే ఉండింది. నేనేమో పెద్దగా స్వీట్స్ తిన్ను. బిర్యానీ ఏమో ఇది మటన్ బిర్యానీ అనుకున్న ఫస్ట్ చూసి. తర్వాత షాక్ అయ్యా. ఇది పనసపొట్టు బిర్యానీ అంట. ఫస్ట్ టైం ట్రై చేశాను. బాగుండింది. పెళ్ళి అన్న తర్వాత పప్పు భోజనం లేకపోతే ఎలా అని చెప్పి అది కూడా తినేసా. ఇంకా లంచ్ అయిపోయిన తర్వాత ఐస్ క్రీమ్ తినేసి కొంతసేపు ముచ్చట్లేసామన్నమాట. తను వేసుకున్న నన్ను క్వశ్చన్ అడిగింది. ఇది గోల్డా రోల్డ్ గోల్డా కనిపెట్టు అని చెప్పి నేను కాన్ఫిడెంట్గా గోల్డ్ అని చెప్పా. బట్ కాదు ఇది రోల్డ్ గోల్డే అని చెప్పి షాక్ ఇచ్చింది. బట్ గోల్డ్ లానే ఉండింది. అసలు గోల్డ్ లేదు రోల్డ్ గోల్డ్ లేదో తేడా తెలియదు అన్నట్టుంది. ఇంకా కొంతసేపు అలా ముచ్చట్లాడేసి మాల్పూరిని జాగ్రత్తగా కర్చీఫ్లో రోల్ చేసుకొని ఇంటికైతే రిటర్న్ అయిపోయాము. వెళ్ళినప్పుడు వర్షమే వచ్చినప్పుడు వర్షమే. అసలు క్లౌడ్ అయితే కొండ మీద ఫుల్గా ఫామ్ అయిపోయింది. చాలా బాగుండింది అనిపించింది క్లైమేట్. ఇంకా అలా పెళ్లి భోజనం చేసేసి జాగ్రత్తగా రిటర్న్ అయిపోయాం. ఈ వీడియోకి ఇంత. బై బై క్యూటీస్.